ޕޯޑިއަމް. އައްސަލާމް ޢަލައިކުމް. އަނެއްކާވެސް ޕޯޑިއަމްގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު މި ބައްދަލުކޮށްލީ ތިޔަ ކުދިންގެ މުދައްރިސް އާދަމް ޒާހިރު. މި ޕްރޮގްރާމަކީ ތިޔަ ހުރިހާ ކުދިން އަޑުއަހާ ހުރިހާ ކުދިންނަށް އެނގޭނުންދޯ މި ވާހަކަ ދެއްކުމާ ގުޅޭ ޕްރޮގްރާމެއްކަން. މި ޕްރޮގްރާމްގަ މި ބަލަނީ ވީހާވެސް ވަރަކުން ތިޔަ ކުދިންނަށް ސްޓޭޖެއްގެ މައްޗަށް ނޫނީ މައިކެއްގެ ކުރިމައްޗަށް ހުއްޓި ވާހަކަ ދައްކަން ދަސްކޮށްދޭނެ މައުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ. ވަރަށް ގިނަ ކުދިން މުދައްރިސަށް ގުޅާފަ ދަސްވި ވާހަކަތައް ވެސް ކިޔާދޭ އިނގޭ. ތިޔަ ކުދިން ވެސް ތިތިބީ ތައްޔާރަށް ދޯ މި ޕްރޮގްރާމް އަޑުއަހަން؟ މިއަދުގެ ޕްރޮގްރާމް ނޫނިއްޔާ މި ޕްރޮގްރާމްގައި ވެސް އޮންނާނެ ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތުކޮޅެއް. ދެން ވަރަށް ޚާއްޞަ ސުރުޚީއެއް މިރޭ ވެސް މިއަދު ވެސް މި ނަގައިގެން އުޅެނީ. މި ސުރުޚީގެ ދަށުން ދޭ މައުލޫމާތުކޮޅަކާ އަދި ނަމޫނާ ތަގުރީރެއް، ނަމޫނާ ސްޕީޗެއް އޮންނާނެ. ދެން އެއަށްފަހުގަ ތިޔަ މި ކުލާހުގަ ބައިވެރިވާ ކުދިންގެ މަސައްކަތް އޮންނާނެ. ތިޔަ ކުދިން ވެސް ޖެހޭނެ މަސައްކަތް ހަދަން. މިއަދުވެސް މި ޕްރޮގްރާމް މި ގެނެސްދެނީ ހަމަ ކުލާހެއްގެ ގޮތުގަ އިނގޭ. ހިނގާ ކުލާހަށް ދަމާ. ހުރިހާ ކުދިން ތައްޔާރުތަ؟ މިހާރު މިދަނީ މުދައްރިސް ކުލާހަށް އިނގޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ހުރިހާ ކުދިންގެ ޙާލު ކިހިނެއް؟ ރަނގަޅު. ވަރަށް ރަނގަޅު. ލައްބަ. އެހެންތަ؟ މީ ކޮން ކުދިންނެއްތޯ މިތިބީ މިއަދުގެ ޕްރޮގްރާމްގަ މި ކުލާހަށް އައިސް؟ މީ ކޮން ކުއްޖެއް؟ ހަނާން ދޯ؟ ހަނާން ކުރީ ދުވަހުގެ ޕްރޮގްރާމަށް ވެސް އައި ދޯ ހަނާން؟ އެއީ ދެ ޕްރޮގްރާމެއްގަ ހަނާ ބައިވެރިވީ. އެހެންވީމަ ދެ ޕްރޮގްރާމުން އެނގުނީ ދޭތި ދޯ؟ ހާދަ ހަނދާން ގަދަ ކުއްޖެކޭ ތި އިނގޭ. ވަރަށް މޮޅުވާންވާނެ. ﷲ އިރާދަކުރެއްވިޔާ އަބަދުވެސް ރަނގަޅު ކުދިންނަށް ނިޢުމަތްތައް ދެއްވާނެ. ދެން ކޮން ކުއްޖެއް މީނީ؟ އުޔޫން. އުޔޫން. އުޔޫން އަދި މި ކުލާހަށް އާ ދޯ؟ ލައްބަ. އަޑުއަހަންތަ މި ޕްރޮގްރާމް؟ ލައްބަ. ކޮންކަމަކާ ގުޅޭ ޕްރޮގްރާމެއް މީ؟ ވާހަކަ ދަސްކުރުން. ވާހަކަ ދެއްކުންތެރިކަމާ ބެހޭ ދޯ؟ މީގެ ކުރިން ރޭޑިއޯއިން އަޑުއެހި ކުލާސްތައް ރަނގަޅުތަ؟ ލައްބަ. އާ، ރަނގަޅު. ދެން ކޮން ކުއްޖެއް މީނީ؟ އުވައިސް. އުވޭޝް. އުވޭޝް ވެސް މި ކުލާހަށް އާ ދޯ؟ ލައްބަ. އާ، ރަނގަޅު. އުވޭޝް މި ޕްރޮގްރާމް އަޑުއަހަންތަ ރޭޑިއޯއިން؟ ބައެއް ފަހަރު. ބައެއް ފަހަރު އަޑުއަހަނީ ދޯ؟ އުވޭޝް އަޅެ ބުނެބަލަ، ވާހަކަ ދައްކާ ކުއްޖަކު އެންމެ ބޮޑަށް ސަމާލުކަން ދޭންވާނީ ކޮން ކަމަކަށް؟ އަޑާ ރާގު ބަދަލުކުރުން. ވަރަށް ރަނގަޅު ވާހަކައެއް. މައުލޫމާތަށް ވެސް އެހާ އިސްކަން ދޭން ޖެހޭނެ ދޯ؟ ލައްބަ. އެހެންވީމާ އެބަ ހުރި އިނގޭ ޕްރޮގްރާމް އަޑުއަހާފަ. މިއަދުގެ ޕްރޮގްރާމް ވެސް މި ޚާއްޞަކޮށްލަނީ ވަރަށް ޚާއްޞަ ސުރުޚީއަކަށް. ދެން މީ ފަހަރެއްގަ މިހާރު ކުލާހުގެ ނިމުމަކަށް ވެސް ވެދާނެ. އެކަމަށް އަދި އެއް ކުލާސް ގޮސްފަ ނިމޭނީ. އެހެންވީމަ މިހިސާބަށް ދިޔައިރު މި ސުރުޚީތަކު ތެރެއިން ވަރަށް މުހިއްމު ސުރުޚީތައް ނަގަމުން މިއަންނަނީ. މިއަދު މި ނަގަނީ ވަރަށް މުހިއްމު ސުރުޚީއެއް ހަނާން. ހަނާން މި އެއްޗިހި ކާފަ އުކާލަންތަ؟ ނޫކަން. ތަށި އެއްކޮށް ކާލަން. ތައްޓާ އެއްކޮށް. އެހެން ތައްޓާ އެއްކޮށް ކައެއް ނުލަން ދޯ ހަނާން؟ ނަސީބެއްނު. މުދައްރިސް އަސްލު ބޭނުންވެގެން މިއުޅެނީ ބަތްތަށިން ބައެއް ކާފަ އަނެއްބައި އުކާލަންހޭ އަހަން ވެގެން. އުކާލަމުތަ؟ ނޯ. ބައެއް ކުދިން އުޔޫން މި ރޮށިން ވެސް ބައެއް ކާފަ އެއްބައި އުކާލޭނު ދޯ؟ އެއީ ރަނގަޅު ކަމެއްތަ؟ ނޯ. ނޫން ދޯ؟ މި އުވޭޝް. އުވޭޝް ޗޮކޮލެޓު ކާއިރުގަ ބޮޑުބައި އުކާލާފަ މަދުބައި ކަނީ ދޯ؟ ނޯ. ނޫން. ކަރުދާސް އުކާލަންތަ؟ ލައްބަ. އެކަމު އިސްރާފެއް ނުވޭ، ކަރުދާސް ވެސް ކާންވާނު. އުވޭޝް ނުކަންތަ؟ އުވޭޝް، އުވޭޝް ލޮލީ ބޮންތަ؟ ލައްބަ. އޭގެ އިލޮށިކޮޅެއް ނުކަން؟ ލައްބަ. އެކަމު އިލޮށިކޮޅު ބޮން ދޯ؟ ލައްބަ. ރަނގަޅު އިނގޭ. އިލޮށިކޮޅު އެއްލާލުމަކީ އިސްރާފަކަށް ވެދާނެތަ؟ ނުވާނެ. ނުވާނެ. ހަނާން، މިއަދުގެ ސުރުޚީއަކީ ކޮބާ؟ ކާއެއްޗެހި ނޫކާލުން. ނޫކާލުން. އުކާ ނުލުން. އެހެންތަ؟ ކާއެއްޗެހި އުކާލަންޏާ އެ ކޮންކަހަލަ ކަމެއް އުޔޫން؟ އިސްރާފް ކުރުން. މިއަދުގެ ސުރުޚީއަކީ ކޮބާ؟ އެހެންތަ؟ މިއަދުގެ ސުރުޚީއަކީ ވަރަށް މުހިއްމު ސުރުޚީއެއް. އެއީ އެއްވެސް ކަމެއްގަ އިސްރާފު ނުކުރާށޭ. ކޮބާ މިއަދުގެ ސުރުޚީއަކީ؟ އެއްވެސް ކަމެއްގަ އިސްރާފް ނުކުރުން. ނުކުރާށޭ. އިނގޭ؟ އެއްވެސް ކަމެއްގަ އިސްރާފު ނުކުރާށޭ. އޭގެ މާނައަކީ ކާއިރުވެސް އިސްރާފު ނުކުރަންވީ، ވަގުތުވެސް ބޭކާރުކޮށްގެން އިސްރާފު ނުކުރަންވީ، ދެން ބޭކާރު ގޮތުގަ ވާހަކަ ދައްކައިގެން އަޑުވެސް އިސްރާފު ނުކުރާންވީ. އިނގޭ؟ ހައްތާ ބޭނުން ކަންތައްތައް ކުރަން ޖެހޭނެ. މިއަދުގެ ސުރުޚީއަކީ އެއީ އަދި ވާހަކަދެއްކުންތެރިކަމުގެ ހުނަރާ ބެހޭ ސުރު ވާހަކައެއް ވެސް އެބައިން މިއަދު އާ މައުލޫމާތެއް. އެކަމް އިހަށް ހިނގާ މައުލޫމާތުކޮޅެއް ދަމާ. ހަނާން، މައުލޫމާތުކޮޅު އަޑުއަހާ ހިތްވޭތަ؟ އެހެންވެއްޖެ ތައްޔާރު އިނގޭ. މިއަދުގެ މައުލޫމާތުކޮޅު މި ހިސާބުން ދޭނީ. އޮންނާނެ މަސައްކަތެއް. ތައްޔާރުތަ؟ ލައްބަ. އެންމެ ފުރަތަމަ މިއަދުގެ މައުލޫމާތުކޮޅު. އެއްވެސް ކަމެއްގައި އިސްރާފު ނުކުރާށޭ. އިސްރާފު ކުރުމަކީ ކޮބާ އުވޭޝް؟ ވަރަށް ގޯސް ކަމެއް. އޮހޮ، އެއީ ކޮބާ އިސްރާފު ކުރުމަކީ؟ އެއީ. ހަނާން. އެއީ އެއްޗެއް ކާފަ އޭގެ ބާކީ ބެހެއްޓުން. ބާކީ ބޭނުން ނުކޮށް އުކާލުން ދޯ؟ އެކަމު ކެވޭނެ އެއްޗެއް ހުއްޓަ ބާކީކޮށް ބަހައްޓާފަ އެ އުކާލަނީ. އެއީ އިސްރާފު. އިނގޭ؟ މި އުޔޫން، އުޔޫން ގަބޫލު ކުރާ ގޮތުގަ ގޭގެ އެންމެ ގިނައިން އިސްރާފުކޮށް ކުރެވޭ ކަމަކީ ކޮބާ؟ އުޔޫން ހަނދާންވާ ގޮތުގަ ބައެއް ގޭގޭގަ. އަޅެ އޭގެ ވަގުތެއް ބުނެދީފާނަ، ކޮން ވަގުތެއް މިސާލަކަށް؟ ވަރަށް ގިނައިން ނުކެވޭ ވަރަށް ތައްޓަށް އަޅާ، އެކަމަކު ފަހުން އަބަދުވެސް ޑަސްބިނަށް އަޅަނީ. އެހެންތަ؟ ޑަސްބިނަށް އަޅާލަނީ ދޯ؟ ޑަސް އަޅާލަނީ ބިނަށް؟ ނޯ، ޑަސްބިން. ޑަސްބިން އެ ކޯޗެއް؟ އެ ކުނި އަޅާ އެއްޗެއް. ކުނި އަޅާ އެއްޗެއް. އާ، އަދި ކިރިޔާތާ މުދައްރިސަށް މި އެނގުނީ ދޯ؟ ކުނި އަޅާ ވަށިގަނޑަށް އަޅާލަނީ އެއްބައި ދޯ؟ ބަހާ ވަރު އަޅާނީ. މިހާރު ތައްޓަށް އުސްތުނބަށް އެޅުމަކީ ކޮބާ؟ އުވޭޝް. ތައްޓަކަށް ކާއެއްޗެއް އުސްތުނބަށް އެޅުމަކީ ކޮބާ؟ އެ ކާއެއްޗިސް އަޅަމުން އަޅަމުން ގޮސް މުންނާރެއްހެން ހުންނަ ގޮތަށް. އާ، ވަރަށް ރަނގަޅު. އިނގޭ، އެއީ އުސްތުނބަށް އެޅުމަކީ. މިހާރު އިސްރާފު ކުރުމަކީ ބޭކާރު ކުރުން، ކާއެއްޗިހި ބޭކާރު ކުރުން، އަދި ބޭނުންނުކޮށް އެކަލަ ހަނާން ބުނިހެން އުކާލުން، ނޫނީ ނުކެވޭ ވަރަށް މާ ގިނައިން އެޅުން. އިނގޭ؟ ލައްބަ. އަދި ކޮބާ މިސާލަކަށް އެއްޗެއް ބޭކާރުކޮށް އުކާލިއްޔޯ މީހަކު. އުކާލީމާ އެއީ މި ތިބޭނެ ކާން ބޭނުންވެ އެކަމު ކާން ނުލިބޭ މީހުން. އެ އުކާލުމުގެ ބަދަލުގަ ރަނގަޅުވާނެ ކިހިނެއް ހެދިއްޔާ؟ ކެއްޔާ. ދެން އޭނަ އެކަމު ބަނޑު ފުރިފަ. ދެން ރަނގަޅުވާނެ ކިހިނެއް ހެދިއްޔާ؟ އެ ކާން ނުލިބޭ ހުންނަ ކުދިންނަށް ކާންދޭނެ. ނުލިބި ހުންނަ ކުދިންނެއް ނޫން، ނުލިބި ތިބޭ ކުދިންގެ އެ ކުދިންނަށް ދިނުން. ވަރަށް ރަނގަޅު މި އުވޭޝް އެ ފާހަގަ ކުރިހެން ނުލިބި ތިބޭ ކުދިންނަށް ނޫނީ އެހެން ކުއްޖަކަށް އެތިކޮޅު ދިނުން. ހަމަ އެފަދައިން ވަގުތުވެސް ބޭކާރު ކުރޭނު މީހުން. ލައްބަ. ކޮން ކުއްޖަކަށް އޭގެ މިސާލެއް ދެވޭނީ؟ ވަގުތު ބޭކާރު ކުރާ ގޮތުގެ މިސާލެއް. އަޅުގަނޑު. ރަނގަޅު. އެހެންވީމަ މި އުވޭޝް ބުނެލަދީ. ކޮބާ ވަގުތު ބޭކާރު ކުރެވޭ ގޮތުގެ މިސާލަކީ؟ ނަމާދު ނުކޮށް ގޭމް ކުޅެން އޮތުން. ރަނގަޅު، އެ ވަގުތު ބޭކާރު ކުރުން. އެހެން ލިބިފައިވާ ވަގުތު ފައިދާ ހުރި ގޮތެއްގަ ނުކުރަންޏާ އެ ބޭކާރު ކުރަނީ. އުޔޫން ކޮބާ ވަގުތު ބޭކާރު ކުރުމަކީ؟ ފިލާވަޅު ނަހަދާ ވާހަކަ ދެއްކުން. ލިބިފަ އޮންނަ ވަގުތު ބޭނުންނުކޮށް ދޫކޮށްލުން. ލައްބަ. އިނގޭ؟ ކޮބާ ހަނާން ވަގުތު އިސްރާފު ކުރުމަކީ؟ ލިބިފަ އޮންނަ ވަގުތު އެކަމެއް ނުކުރުން. ބަރާބަރު. އެހެންވީމަ، ވަގުތުގެ ބޭނުން ހިފަންޏާ އެއީ އިސްރާފު ނުކުރާ މީހެއް. އިނގޭ؟ ކަމެއް ކުރަން ވެފަ އޮއްވާ އެކަން މާދަމާ އިރުކޮޅަކުން މާދަމާ އިރުކޮޅަކުން ކުރަމުން ކުރަމުން ގޮސް އެންމެ ފަހުން ވަގުތުތައް ގެއްލިދާއިރުވެސް އެ ކަން އޮންނާނެ ކިހިނެއް؟ ނުކޮށް. ނުކުރެވި. މިސާލަކަށް ނަމާދު، އުވޭޝް ދެންމެ ބުނި، ނަމާދުވެސް މާދަމާ ނޫނީ އިރުކޮޅަކު ކޮށްލަން ދެން ގޭމް ކުޅެން ތިބޭނެ. އެ ވަގުތު އިސްރާފޭ. ހަމަ އެގޮތަށް ކީރިތި ޤުރުއާނުގެ މި ވަރަށް ބޮޑަށް ބާރުއަޅާ ކަމެއް އިސްރާފު ނުކުރުން. ކީރިތި ޤުރުއާނުގަ އޮވޭތަ އިސްރާފު ނުކުރާށޭ އަންގަވާފަ؟ ލައްބަ. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ލޯބިވެވޮޑިގެން ނުވާ ކަމެއް އިސްރާފު ކުރުމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮން އެއާ ގުޅެނީ ކީކޭ މުދައްރިސް ދެންމެ ބުނި؟ ލޯބިވޮޑިގެން ނުގަންނަވާ ކަމެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެތައް ފަހަރަކު ނަސޭހަތް ދެއްވާ މީސްމީހުންނަށް އިސްރާފު ނުކުރުމަށް. އެހެންވީމަ ތިޔަކުދިން ވެސް އިސްރާފުކޮށްގެން ނުވާނެ އިނގޭ. ދެން ތިޔަކުދިންނަށް ވަރަށް ގިނައިން ފެނާ މެދު އެބަ އިސްރާފު ކުރެވޭ. ފެން. ތިޔަކުދިންނަށް ފެނޭތަ މި ބައެއްފަހަރު މި ޖަލްސާތަކަށް ދާއިރު ހުންނާނެ ފެންފުޅި ދޯ؟ ލައްބަ. އެއްބައި ބޮއިފަ ބާކީ ހުންނާނެ. އެ ރަނގަޅު ކަމެއްތަ؟ ނޫން. އެ ހުސްވަންދެން ބޯންވާނެ އިނގޭ. އެއީ އިސްރާފު ނުކުރުން. ސަވާބު ލިބޭނެތަ އިސްރާފު ނުކޮށްފިއްޔާ؟ ލައްބަ. އެހެންވީމަ އިސްރާފު ކޮށްގެން ނުވާނެ. ފުޅިއެއްގައި އިސްރާފު ކޮށްފަ މިހިރީ ފެން ބަހައްޓާފަ. ދެން މުދައްރިސް ބުނިޔޯ މީ ހަނާން ބޯނެ ކަމަށޭ މި ބެހެއްޓީ. ހަނާން ބޯނެތަ އެ ފެން؟ ނުބޯނެއެއްނު ދޯ؟ އެކަމަކު ބައެއް މީހުން ބޮއެފާނެ. އެކަމަކު އެހެން ބަހައްޓާ ފެން ވަރަށް ނުބޯނެ މީހުން. އެ ކިހިނެއް ވެފަ ހުރި ފެނެއްކަމެއް އެކަކަށް ވެސް ނޭނގޭނެ. އެހެންވީމަ އިސްރާފަކަށް ވަނީ. ދެން އަދިވެސް އޮވޭ އިސްރާފު ކުރުން. އެ ބައިވަރު ތަފާތު ގޮތްގޮތަށް އިސްރާފު ކުރެވޭ. އެހެންވީމަ މި އިސްރާފު ކުރުމަކީ ވަރަށް ވަރަށް ގޯސް ކަމެއް. މިއަދުގެ ސުރުޚީއަކީ ކޮބާ؟ އިސްރާފު. އެއްވެސް ކަމެއްގަ އިސްރާފު ނުކުރާށޭ. މިއަދުގެ ސުރުޚީއަކީ ކޮބާ؟ އެއްވެސް ކަމެއްގަ އިސްރާފު ނުކުރުން. ވަރަށް ރަނގަޅު. އިސްރާފު ކޮށްގެން ނުވާނެ އިނގޭ. އެހެންވީމަ، ތިޔާގެ ތެރެއިން އަޅެ ބުނެ ވަރަށް އަވަހަށް އަތްމައްޗަށް ނަގާތި އިނގޭ. ކޮން ކުއްޖެއް އެންމެ އަވަހަށް ލިބޭ ފުރުސަތުގަ އިސްރާފު ކުރާނީ؟ އަވަހަށް އަތް ނަގާ. އެކަކުވެސް އަތް ނުނެގި. ކޮން ކުއްޖެއް ލިބޭ ފުރުސަތުގަ އިސްރާފު ނުކޮށް ވޭތޯ ބަލާނީ މީގެ ފަހުން؟ ވަރަށް ރަނގަޅު. އަޑުއަހަން ތިބި ކުދިން ވެސް ވިސްނާއްޗޭ. މިތާ ތިބި ހަމަ ހުރިހާ ކުދިން އަތް ނަގާފި. އަދި އެއްފަހަރު މުދައްރިސް އަހާލާނަން، އަޑުއަހަން ތިބި ކުދިން އަތް ނަގާތި އިނގޭ. ކޮން ކުދިން އިސްރާފު ނުކުރާނީ؟ މުދައްރިސަށް ނުފެނުނަސް މުދައްރިސަށް އެނގޭ ހުރިހާ ކުދިން އަތް ނަގާނެކަން. އެކަމް މީގެ އެންމެ ބޮޑު ކަމަކީ، އަތް ނަގާފަ، އެއްބަސް ވެފަ، ކިހިނެއް ހެދުން އެންމެ ބޮޑު ކަމަކީ؟ ހަނާން. ކުދިން އެއްބަސްވީ އިސްރާފު ނުކުރަން. ދެން އެކަމް އެންމެ ބޮޑު ކަމަކީ ކޮބާ އެހެން ބުނެ އެއްބަސް ވެފަ؟ އުޔޫން. އެކަން ނުކުރުން. ވަރަށް ރަނގަޅު. އޭރުން ވަރަށް ބޮޑު ގޯހެއް އެއީ ދޯ؟ ކަންކަމާ އެއްބަސްވެފަ ޖެހޭނެ އެގޮތަށް އަމަލު ކުރަން. އެހެންވީމަ މުދައްރިސް ހީކުރަން ހުރިހާ ކުދިންނަށް ވެސް މި މައުލޫމާތު ލިބުނު ކަމަށް. އެހެން މިއަދު ތިޔަ ކުދިން ވާހަކަ ދައްކާނީ އިސްރާފު ކުރުމާ ބެހޭ ގޮތުން. އިނގޭ؟ ހަނާން، ތައްޔާރުތަ؟ ލައްބަ. މުދައްރިސް، ވާހަކަ ދެއްކުމާ ބެހޭ ގޮތުން ދެން އޮތީ ކޮން ކަމެއް؟ މި އުޅެނީ އެ ވާހަކަ ފަށާށޭ. މިހާރު ތި އުވޭޝް ތި އުޅެނީ ކެތްނުވެގެން. އުވޭޝް އެނގޭތަ ދައްކާ ވާހަކަ މޮޅު ގޮތަކަށް ތަރުތީބު ކުރުމާ ބުނަން އެންމެ މުނާސަބު ގޮތަށް ތަރުތީބު ކުރުން؟ ނޭނގެ. ނޭނގެ. އުޔޫންނަށް އެނގޭތަ؟ ނޭނގެ. ނޭނގެ. ހަނާންނަށް އެނގޭ ދޯ؟ ކޮބާ އެގޮތަށް ތަރުތީބު ކުރުމަކީ ހަނާންނަށް ހީވާ ގޮތުން ބުނަން އުޅޭ ވާހަކައެއް ވަރަށް މޮޅު ގޮތަކަށް ތަރުތީބު ކުރުމަކީ ކޮބާ؟ ވާހަކަ ދެއްކުންތެރިކަމުގެ ވަރަށް މުހިއްމު ކަމެއް. ދެން މި ބުނެދެނީ އެ ވާހަކަ. އިނގޭ؟ އަޑުއަހަން ތިބޭތި. މިސާލަކަށް އިސްރާފު ނުކުރާށޭ މި ބުނަނީ. އެއާ ބެހޭގޮތުން ވާހަކަ ދައްކަންޏާ، ދައްކާ ވާހަކަ މޮޅު ގޮތަކަށް ތަރުތީބު ކުރުމަށް މި ހަދާ ގޮތަކީ، ކޮންމެވެސް މީހުން ގަބޫލުކުރާ މީހަކާ ގުޅުވާލާނެ. ކާކު ތިޔަ ކުދިން ގާތު އެންމެ ފުރަތަމަ އިސްރާފު ނުކުރާން ބުނީ؟ މަންމަ. މަންމަ. އެހެންވެ ބުނެވިދާނެ، އިސްރާފު ނުކުރާށޭ މަންމަ ވިދާޅުވި. ދެން ކާކު ތިޔަ ކުދިން ގާތު ބުނީ އިސްރާފު ނުކުރާށޭ؟ ދައްތަ. ދައްތަ ދެން ދޫކޮށްލާ، މީހުން ދޫކޮށްލާ. ކޯޗަކުން އެނގުނީ އިސްރާފު ނުކުރަން؟ ގުރުއާނު. ގުރުއާނުން ދޯ؟ ގުރުއާންތަ އެންމެ ވަރުގަދަވާނީ، އިސްލާމް ފޮތްތަ އެންމެ ވަރުގަދަވާނީ؟ ގުރުއާން. ގުރުއާން. އެހެން ގުރުއާނުގެ ވާހަކަ އެންމެ ފަހަށް ބާއްވާފަ ދެން ބުނާނީ، އަދި އިސްލާމް ފޮތުން ވެސް އެނގޭ އިސްރާފު ކުރުމަކީ ގޯސް ކަމެއްކަން. ފުރަތަމަ މަންމަ، ދެން ފޮތް. ދެން މި ބުނަނީ އެންމެ ވަރުގަދަ އެތި. އަދި ކޮބާ؟ އަދި ކޮބާ؟ ކީރިތި ޤުރުއާނުން ވެސް. އެކަމު ކުއްޖަކު މިސާލަކަށް މި ތަރުތީބު ކުރީ މިހެން އިނގޭ، އިސްރާފު ނުކުރާށޭ މަންމަ ވިދާޅުވި. އަދި ޤުރުއާނުގައި ވެސް އޮވޭ މިހެން އަންގަވާފަ. އަދި ކޮބާ އަޅުގަނޑުގެ އެކުވެރިޔަކު ވެސް ބުނީ އިސްރާފު ކޮށްގެން ނުވާނެ. ރަނގަޅުތަ މިގޮތް؟ ލައްބަ. ލައްބަ. ނޫން. ރަނގަޅެއް ނޫން ދޯ؟ އެ ކީއްވެގެން؟ ދެންމެ ބުނީ މަންމަ، ދެން ގުރުއާން، ދެން އެކުވެރިއެއް. މީގެ ތެރެއިން އެންމެ ބާރުގަދައީ؟ މަންމައާ ޤުރުއާން. ޤުރުއާން އެންމެ ބާރުގަދަ. އެހެންވެ ޤުރުއާންގެ ވާހަކަ އަންނަވާނެ އެންމެ ފަހުން. އަދި ކޮބާހޭ ޤުރުއާނުން ވެސް އަންގަވޭ. އިނގޭ؟ އެހެން ބުނީމަ އެއީ މޮޅަށް ތަރުތީބު ކުރީ. އިނގޭ؟ މިސާލަކަށް މުދައްރިސް މި ބުނީ ތިޔަ ކުދިން ގާތުގަ، މިސާލަކަށް މުދައްރިސް މި ބުނީ ތިޔަ ކުދިން ގާތު މާ ގިނައިން ކާކަށް ނުވާނެ. މުދައްރިސް އެހެން ބުނީމަ އަދި ގަބޫލު ކުރެވޭނެތޯ އެ ވާހަކަ؟ ނޫން. ނުކުރޭ. ދެން މުދައްރިސް ބުނީ، މުދައްރިސްގެ މަންމަވެސް ބުނޭ މާ ގިނައިން ކައިގެން ނުވާނެ. މުދައްރިސްގެ ވާހަކަތަ މަންމަގެ ވާހަކަތަ ބޮޑަށް ގަބޫލު ކުރެވޭނީ؟ މުދައްރިސް. ނޫން، މަންމަގެ ވާހަކަ. އިނގޭ؟ މުދައްރިސަށްވުރެ މުހިއްމު މަންމަ. މަންމަ އެއްވެސް އިރަކު ދަރިންނަށް ގޯސް ގޮތެއް މި ގޯސް ނަސޭހަތެއް ނުދޭނެ. ދެން މި ބުނަނީ އަދި ޤުރުއާނުގަ ވެސް އޮވޭ އެއްވެސް މީހަކު މާ ގިނައިން ކައިގެން ނުވާނެ. މަންމަތަ ޤުރުއާންތަ އެންމެ މޮޅުވާނެ؟ ޤުރުއާން. އެހެންވީމާ، މި ވާހަކަ ބުނަންޏާ އެންމެ ރަނގަޅުވާނެ ޤުރުއާން ފަހަތަށް ގެނައުން. އެހެން މޮޅަށް ތަރުތީބު ކުރަންޏާ ކިހިނެއް މި ހަދަނީ؟ އެންމެ އާދައިގެ ވާހަކަ ކުރިން، ދެން ވަރުގަދަ ވާހަކަތައް ފަހުން. ފަހުން، ވަރަށް ރަނގަޅު. މިސާލަކަށް، އަޅުގަނޑުމެން ސްކޫލް ކުދިން ވަރަށް ގިނައިން އެބަ އިސްރާފު ކުރޭ. ނޭނގި ނަމަވެސް އިސްރާފު އެބަ ކުރޭ. އަމިއްލަ އަމަލަށްވެސް، އަމިއްލައަށް ކުރަންޖެހޭ ކަންކަން ވެސް އެބަ އިސްރާފު ކުރޭ. ވިސްނާލަ، ޚުދު އަޅުގަނޑުވެސް މިކަން އެބަ ކުރެވޭ. ފުރަތަމަ ބުނީ ކީކޭ؟ ސްކޫލް ކުދިން. ދެވަނަ ބުނީ ކީކޭ؟ ނޭނގި ނަމަވެސް އެބަ ކުރޭ. ދެން ބުނީ ކީކޭ؟ އަޅުގަނޑަށް ވެސް އެބަ. އަޅުގަނޑު ވެސް އިސްރާފު ކުރެވޭ. އެހެން ބުނާއިރު އަޑުއަހާ މީހުން ވެސް ބޭއިޚްތިޔާރުގަ ވިސްނާލެވޭނެއެއްނު އޭނަ އަމިއްލަ ވެސް އިސްރާފު ކުރާކަން. ދޯ؟ ލައްބަ. އެއީ ތަރުތީބު. މިގޮތަށް ތަރުތީބު ކުރުމަކީ މޮޅު ގޮތަކަށް ތަރުތީބު ކުރުން. އަދި އެއްވާހަކަ އިނގޭ. ތިޔަ ކުދިން އެނގޭތަ ބިން؟ ކޮބާ ބިމަކީ؟ ރަށްރަށަށް ހުސް ބިން އުޅޭތާ. ހުސް ބިން، މީހުން އުޅޭ ހުސް ބިންތައް ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. މީހުން ދިރިއުޅެން ބޮޑެތި ތަންތަން ހިއްކާ ހުސްއޮވޭ އެވެސް ބިން. ވަރަށް ރަނގަޅު. މީ ބިން. އެނގޭތަ ބިން އިސްރާފް ކުރާކަން ތިކުދިންނަށް؟ ނޭނގެ. ނޭނގެ ދޯ؟ ބައެއްފަހަރު ބިން އެބަ އިސްރާފް ކުރޭ. މުދައްރިސް މިވަގުތު އެއްކަލަ މޮޅު ގޮތަކަށް ތަރުތީބު ކުރަން މި ގެންނަނިސްދެނީ މި ބައި އިނގޭ. މިސާލަކަށް، ބިން އެބަ އިސްރާފް ކުރޭ، ކާއެއްޗިހި އެބަ އިސްރާފް ކުރޭ، ވަގުތު އެބަ އިސްރާފް ކުރޭ. މިތަނުން ކޯޗެއް އެންމެ ފަހަށް ގެންނާނެ؟ ބިމާ، ކާއެއްޗިއްސާ، ވަގުތާ. ކޯޗެއް އެންމެ ބޮޑަށް ގެންނާނެ؟ ބިން، ބިން. ބިން. ކާއެއްޗިހި އެންމެ ކުރިޔަށް. މީތި ވަރެއް ހަމަ ކޮންމެ ގޮތަކަށް ތަރުތީބު ކުރިޔަސް އިނގޭ. ކޮބާ މި ބައި ކޮން ގޮތަކަށް ތަރުތީބު ކުރިޔަށް އެންމެ ރަނގަޅީ؟ މީ އެންމެ ބޮޑު އެއްޗަކީ އަސްލުގަ ވަގުތު އިނގޭ. ބިމަށްވުރެސް ކާއެއްޗިއްސަށްވުރެސް ވަގުތު އެންމެ ވަރުގަދައީ. އެހެންވެ ބުނާނީ ބިން އެބަ އިސްރާފް ކުރޭ، ކާއެއްޗިހި އިސްރާފް ކުރޭ، ވަގުތު އެބަ އިސްރާފް ކުރޭ. މިތަނުން ރަނގަޅީ ކުޑައިން ބޮޑަށް ނޫނީ ބޮޑުން ކުޑަޔަށް ދިޔަޔަ. މިސާލަކަށް ބިން ބޮޑު، އެކަމަކު ވަގުތު މުހިންމީ. އެހެންވީމަ އެ ދޭތި ކުރިޔަށްލާފަ މެދަށް އަހަރުމެން މިލީ ކާއެއްޗިހި އިސްރާފް ކުރޭ. އެންމެނަށް އެނގޭ ވާހަކައެއް. އެހެންވީމަ މި ތަރުތީބު ކުރީމަ އެއީ މޮޅު ގޮތަކަށް ތަރުތީބު ކުރުން. ހުރިހާ ކުދިން ތައްޔާރުތަ؟ ލައްބަ. މި ތިޔަ ކުދިން ކުރަންވީ ކަމަކީ، މުދައްރިސް މި ކިޔާ މައުޟޫއަށް ވާހަކަ ދައްކަން ތައްޔާރުވާނެ. އެ ކުއްޖަކު ބޭނުން ވާހަކައެއް. މިސާލަކަށް، މުދައްރިސް މިދެނީ މައުޟޫއެއް އަޅުގަނޑު ދެން އިސްރާފެއް ނުކުރާނަން. ކޮބާ މައުޟޫއަކީ؟ އަޅުގަނޑު ދެން އިސްރާފެއް ނުކުރާނަން. ވަރަށް ރަނގަޅު. ދެން މުދައްރިސްގެ ސުވާލަކީ ކީއްވެހޭ އިސްރާފު ނުކުރާނީ؟ ތިޔަ ކުދިންނަށް ބުނެވިދާނެ އެއީ ވަރަށް ބޮޑު ގެއްލުން ހުރި ކަމެކޭ. ދެން ބައެއް ކުދިންނަށް ބުނެވިދާނެ ޤުރުއާނުގަވެސް މަނާ ކަމެކޭ. ދެން ބައެއް ކުދިންނަށް ބުނެވިދާނެ މިރޭ ތިމަންނަ އެނގުނީ އޭގެ ގޯސްކަން. އެހެންވެ ދެން ދުވަހަކުވެސް އިސްރާފެއް ނުކުރާނަން. އެނގިއްޖެ ދޯ ހަދަންވީ ގޮތް؟ ލައްބަ. އާ، ރަނގަޅު. އެހެންވީމަ ތައްޔާރުވެ ވާހަކަ ދައްކަން. ހުރިހާ ކުދިން ނޯޓު ކޮށްލަން ވާއިރަށް މުދައްރިސް ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭ މުދައްރިސް މި ބައްދަލު ކުރަނީ ނޯޓު ކޮށްލަން ވާއިރަށް. އިނގޭ ހުރިހާ ކުދިން ތައްޔާރު ވަނީ؟ މިހާރު މި އަޑުއަހަން ތިބި ކުދިން ވެސް ހަމަ ވާހަކަ ދައްކަން ތައްޔާރުވާންވީ. މައުޟޫއަކީ އަޅުގަނޑު ދެން އިސްރާފެއް ނުކުރާނަން. މިހާރު ކުލާހުގަ ތިބި ތިން ކުދިން ވެސް ހަމަ އެ ތައްޔާރުވަނީ ވާހަކަ ދައްކަން. އަދި އެބައޮތޭ ނަމޫނާ ތަޤުރީރު. އެހެންވެ ނަމޫނާ ތަޤުރީރު މި ހިސާބުން މި ގެނެސްދެނީ. ނަމޫނާ ތަޤުރީރު ގެނެސްދީ ނިމެންވާއިރަށް ހުރިހާ ކުދިން މަސައްކަތަށް ތައްޔާރުވާނެ. އެހެންވީމަ ހިނގާ މި ހިސާބުން ނަމޫނާ ތަޤުރީރު އަޑުއަހާލަމާ. މުދައްރިސް އަޅުގަނޑު ނިމިއްޖެ. އެހެންތަ؟ ހާދަ އަވަހޭ. އަޅުގަނޑު ވެސް ނިމިއްޖެ. އާ، ވަރަށް ރަނގަޅު. އިނގޭ. އެހެކަމަކު އިހަށް ހިނގާ ނަމޫނާ ތަޤުރީރު އަޑުއަހާލަމާ. ތައްޔާރުތަ؟ ލައްބަ. މުދައްރިސް ނުބުނާނަން ކޮން ކުއްޖެއްކަމެއް ތަޤުރީރު ދެނީކީއެއް. އިނގޭ. އެހެން މި ހިސާބުން ނަމޫނާ ތަޤުރީރު. ޕޯޑިއަމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. އަޑު އައްސަވާ އެންމެހާ ބޭފުޅުން، އަޑު އަހާ އެންމެހާ ކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާނީ އިސްރާފު ނުކުރުން. ތިކުދިންނަށް އެނގޭތަ އިސްރާފު ނުކުރުމަކީ ކޮބާކަން؟ އިސްރާފު ކުރުމަކީ ބޭކާރު ކުރުން. އެންމެ ގިނައިން މީހުން އިސްރާފު ކުރަނީ ނުކެވޭ ވަރަށް ބަތް އަޅާފަ، ނުބޮވޭ ވަރަށް ފެން އަޅާފަ، ބަނޑު ފުރުނީމަ އެއްޗިސް ޑަސްބިނަށް އަޅާލުން. މިސާލަކަށް، އެއްބައި މީހުން ފެން އަޅާފަ، އެއްބައި ބަހައްޓާނެ. އެއީ ގޯސްކަމެއް، އެއީ އިސްރާފު ކުރުމެއް. އަޅުގަނޑުމެންނަށް އިސްރާފު ނުކުރުމަށް އަމުރު ކުރެއްވި ގުރުއާނެއް އިސްލާމް މުދައްރިސް ވިދާޅުވި. އެއްބައި ކުދިން ސްކޫލަށް ޕެކެޓު ގެންނާނެ. އެކަމަކު އެ ކުދިން ނުބޮއެ ޑަސްބިނަށް އެއްލާލާނެ. އެއީ ގޯސްކަމެއް. ތިޔަ ކުދިންނަށް އެނގޭތަ އިސްރާފު ކުރުމުގެ ނުރައްކާ؟ ގޭގަ އެންމެ ހިތް ދަތި ކަމަކީ ކާނޭ އެއްޗެއް ބޯނޭ އެއްޗެއް ނުލިބި ތިބުން، ދަތިވުން. މި ޒަމާނުގެ ބަހުން ނަމަ ފައިސާ ނުލިބުން. އަދި ލިބިފައިވާ ފައިސާކޮޅު ހުސްވުން. މިފަދަ ކަންކަން ވެސް ހަމަޔަކަށް އެޅޭނެ އިޤްތިޞާދު ކުރުން ދަސްވީމަ، އިސްރާފު ނުކުރީމަ. އަޅުގަނޑު ނިންމާލުމުން ވެސް ބުނަން އޮތީ އިސްރާފް ނުކުރާށޭ. އެއީ ގޯސް އާދައެއް. ވައްސަލާމް ޢަލައިކުމް. ކޮބާ ކުދިންނޭ އެ ނިމުނީ ނަމޫނާ ތަޤުރީރު އިނގޭ. ނަމޫނާ ތަޤުރީރު އަހަރުމެންނަށް ގެނެސްދިނީ ސާއިމް. ކޮން ކުއްޖަކަށް ސާއިމް އެނގެނީ އެއްވެސް ދުވަހެއްގެ މި ކުލާހުން؟ ހަނާން އެނގޭ ދޯ؟ ހިނގާ ސާއިމަށް ފުރަތަމަ ތަރުހީބުގެ އަތްތިލަބަޑިއެއް ދެމާ. މިހާރު ސާއިމް ދެއްކި ވާހަކަ އެ ނިމުނީ. ސާއިމްގެ ވާހަކަ ވަރަށް ރަނގަޅު ދޯ؟ ރަނގަޅުތަ؟ ލައްބަ. އެކަމު ތަންކޮޅެއް މުދައްރިސަށް ހީވަނީ ތަންކޮޅެއް ލަސްލަހުން ކީ. އެހެންވީމަ ތަންކޮޅެއް އަވަސްކޮށްލީމަ ވަރަށް ރީތިވާނެ ދޯ؟ ލައްބަ. އަޑަށް ބަދަލެއް ގެނައިނަމަ އަދި މާ ރީތިވާނެ. މުދައްރިސަށް ތިކަންވެސް ފާހަގަކުރަން. ހަނާން ހަމަ ކެތްނުވެގެން އަންނަގަ ނަގާފަ އެ ވާހަކަ ދައްކާފި. އޮޔޫން، ވަރަށް ރަނގަޅު ދޯ ވާހަކަ؟ ލައްބަ، ވަރަށް ރަނގަޅު. ރަނގަޅު. ތިޔަކުދިން ތައްޔާރުތަ؟ ލައްބަ. ހިނގާ ފަށަމާ ތިޔަކުދިންގެ މަސައްކަތް. އެންމެ ފުރަތަމަ ފަށާނީ އޮޔޫން. އަވަހަށް ފަށާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު މިއަދު ވާހަކަދައްކާ މައުޟޫޢަކީ އަޅުގަނޑު ދެން އިސްރާފް ނުކުރާނަން. އިސްރާފް ނުކުރަނީ އެ ޤުރުއާންގަވެސް އޮންނާނީ އިސްރާފް ނުކުރާން. އަދި މީހުން ވެސް ރުޅި އަންނަ ކަމެއް. އަދި މާތް ﷲ ވެސް ލޯބި ނުވާނެ. އެހެންވީމަ ތިކުދިން ވެސް އިސްރާފް ކުރާކަށް ނުވާނެ. ވައްސަލާމް ޢަލައިކުމް. ވަރަށް ރަނގަޅު އިނގޭ، ވަރަށް މޮޅު. އެހެންވީމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭ ވަރަށް ރަނގަޅަށް ތިޔަ ތައްޔާރުވީ. ހިނގާ ދެން ހަނާން، ހަނާން. އަވަހަށް ފައްޓާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، އަޅުގަނޑު ދެން އިސްރާފެއް ނުކުރާނަން މި މައުޟޫޢު. އާދެ، އިސްރާފް ކުރުމަކީ ދީނުގަ އޮންނަ ކަމެއް ނޫން. އަދި އެއީ ވަރަށް ނުބައި ކަމެއް. އިސްރާފް ކުރުމުން މީހުންގެ ލޯތްބެއް ނުލިބޭ. އަދި އިސްރާފް ނުކުރުމަށް ޤުރުއާންގަ އަންގަވާފަވޭ. ހަމަ ގައިމުވެސް އަޅުގަނޑު ދެން އިސްރާފެއް ނުކުރާނަން. ވައްސަލާމް ޢަލައިކުމް. ވަރަށް ރަނގަޅު އިނގޭ، ހާދަ ނަލޭ ދިޔަލެއް. ކޮބާ، އުވޭޝް ތައްޔާރު؟ އަވަހަށް ފައްޓާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، އަޅުގަނޑު ދެން އިސްރާފެއް ނުކުރާނަން. ކީއްވެތޯ؟ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްރާފް ނުކުރަން އަންގަވާފައިވީމަ. އެއީ ކޮށްފިއްޔާ މީހުން ނަފްރަތު ކުރާ ކަމެއް. އަދި އަތުން ގެއްލޭ ފައިސާތަކެއް، ވަގުތުވެސް ބޭކާރުވާ ކަމެއް. ދެން އަޅުގަނޑު އިސްރާފެއް ނުކުރާނަން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އެހެންވެ މުދައްރިސަށް އެނގިއްޖެ މިހާރު ހަމަގައިމުވެސް މި ކުލާހުގަ މިތިބަ ކުދިންނަށް އިސްރާފު ކުރުމުގެ ގެއްލުން އެނގިއްޖެ ދޯ ހުރިހާ ކުދިންނެއް؟ އެހެންވެ މީގެ ފަހުން އަޑުއަހަން ތިބި ކުދިން ވެސް އިސްރާފުކޮށްގެން ނުވާނެ، މި ކުދިން ވެސް އިސްރާފެއް ނުކުރާނެ. ޕްރޮގްރާމް ވެސް ނިމުމަކަށް މިއައީ. މިރޭގެ ސުރުޚީއަކީ ކޮބާ؟ އެއްވެސް ކަމަކަށް އިސްރާފް ނުކުރާށި. ވަރަށް ރަނގަޅު. ހަމަ އެގޮތަށް މުދައްރިސް ގެނެސްދިނީ މިރޭ މޮޅު ގޮތަކަށް ތަރުތީބު ކުރަން. ފުރަތަމަ ވާހަކައެއް ބުނަންޏާ ބާރުދޭ ވާހަކަތަކެއް ގެންނަންޏާ ފުރަތަމަ ކުޑަ ބާރުދިނުމެއް ދެން ބޮޑު ބާރުދިނުމަކަށް ތަރުތީބު ކުރާށޭ. އެއީ ވަރަށް މޮޅު ކަމެކޭ. އެހެންނު މުދައްރިސް ކިޔާދިނީ ދޯ؟ ލައްބަ. މުދައްރިސް އުއްމީދު ކުރަން މިރޭ ގެނެސްދިން ނަމޫނާ ތަޤްރީރުވެސް ކަމުދާނެ ކަމަށް. އެއީ ތައްޔާރުވެގެން ކުރިން ދަސްކޮށްގެން ދީފައި ތަޤްރީރެއް ނޫން ނުވަތަ ވާހަކަ ދެއްކުމެއް ނޫން. ވަގުތުން ކުއްލިއަކަށް ސާއިމް ވެސް ހަމަ ދިން ވާހަކަ ދެއްކުމެއް. އެ މުދައްރިސް ގަބޫލު ކުރާތުގައި އެގޮތަށް ދިނީމަ ހަމަ ވަރަށް ވަރަށް ރަނގަޅު. ދެން ތިޔަކުދިން ވެސް ބައިވެރިވިލެއް ވަރަށް ރަނގަޅޭ އިނގޭ. ހިނގާ ނިންމާލަމާ ދޯ ހަނާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޕޯޑިއަމް. ޕޯޑިއަމް.